배강민입니다. 먼저 앞서 의원님들이 말씀 주셨다시피 지금 이 부분은 정말 이렇게 좀 심각합니다. 법은 변경이 됐지만 지금까지도 고통을 받고 있는데 우리는 이제 계획을 세운다? 지금 시장님이 작년 10월부터 해서 이 많은 언론들, 제가 다 이 언론들을 스크랩 해놨는데 이 많은 언론들 한번 보셔요. 대남방송 피해주민 지역 여건 개선 나선다. 시장님 총력을 다해서 다 하겠다. 10월부터 진행했는데 지금 결과적으로 어떻습니까? 시장님이나 부서나 방문해서 진행한다고 했는데 70대 11 이상이 되는 시암리 관련해서 149가구가 되는 그 피해를 호소하고 있는데 우리 시에서는 과연 어떤 거를 해줬습니까? 지금 된 게 없잖아요. 경로당에 대해서 모두가 이용하는 이런 부분에 대해서 6억 1억 받아왔다 하는데 대피시설에 대한 부분만 보완이 됐지 개개인별로 지금 얼마 전에 언론 보도 이거 보십시오. 밤낮 없는 북대남방송으로 접경지 큰 고통이다. 이 시암리 주민들이 지금 대남방송은 접경지역 주민들을 힘들게 한다. 염소도 유산하고 사산하고 정부와 시가 대책 없어서 분통을 터뜨린다. 수면장애 스트레스 이분들 어떡할 겁니까? 이게 지금 우리가 3월 달에 나온 기사예요. 근데 우리가 시장님이나 우리 시에서는 관심을 작년부터 10월부터 가졌는데 대피소나 이런 것들은 구호물품 이런 것들은 준비하는 건 좋습니다. 당장에 이분들이 살기 힘들다잖아요. 그러면 방문해서 유영숙 위원장님 말씀하신 것처럼 우리가 이 가구 세대별로 해줄 수 있는 게 이 소음에 대한 부분을 좀 방어해 줄 수 있는 게 또 이런 피해를 보상해 줄 수 있는 게 시에서 할 수 있는 걸 적극적으로 찾아야죠. 시장님도 몇 번이나 방문해가지고 대남방송으로 피해받고 있는 주민들 총력 지원 나설 거라고 김병수 시장님 말씀하셨지 않습니까? 그럼 여기에 대한 결과가 지금은 나와야 되는 거 아닌가? 근데 아직도 그런 결과가 없고 경기도만 바라보고 있다는 게 이거는 좀 문제가 있다. 그래서 여기에 대해서 우리 담당관님께서는 바로 좀 조치를 해주십시오. 우리가 할 수 있는 것들이 어떤 게 있는지 이런 것들을 추경에 담아야죠. 이런 것들을. 이상입니다.